ดีค่ะทุกคน สวัสดีทุกคนนะคะที่ดูชมคลิปนี้อยู่นะคะ สำหรับวันนี้นะคะ วันที่ 30 นะคะ ตุลาคม ซึ่งวันนี้เป็นวันหยุดอีกวันนะคะ หลังจากยกเลิกเมื่อวานนี้นะคะ หยุดต่อกันยาวเลยนะคะ 3 วันรวดค่ะทุกคนจ๋า หยุดเพราะอะไร พายุเข้านะคะ แล้ววันนี้เราเดินทางมาที่อำเภอแม่วงก์นะคะ จังหวัดนครสวรรค์ ซึ่งจริงๆ แล้วนะคะ วันนี้จริงๆ แล้วเราแสดงอยู่ที่จังหวัดสุรินทร์นะคะ แต่ว่าฝั่งนู้นฟ้าฝนไม่เป็นใจ เราก็เลยเดินทางมารอที่อำเภอแม่วงก์ จังหวัดนครสวรรค์ก่อนเลยนะคะ เพื่อที่จะรอคิวแสดงในวันพรุ่งนี้นะคะ ก็เลยมาพักมาพาก่อนค่ะ วันนี้เราพักกันที่ มจร นะคะ จังหวัดนครสวรรค์นะคะ หรือว่ามหาวิทยาลัยนะคะ จังหวัดนครสวรรค์ ซึ่งตอนนี้ก็เป็นคืนที่สองที่เฮาพักกันนะคะ เดี๋ยวจะพามาดูภาพบรรยากาศ การหยุดพักของเรานะคะ ว่าเราพักกันที่ มจร จังหวัดนครสวรรค์ค่ะ เราจะเรียงรถกันเป็นแบบนี้เลยค่ะ ไปดูกันค่ะ ทีมงานครัวนะคะ เราจะเรียงรถกันแบบนี้เลยค่ะทุกคนค่ะ ไว้ข้างถนนแบบนี้นะคะ เพื่อความเป็นระเบียบเรียบร้อยนะคะ เราก็จะมีเครื่องปั่นไฟเช่นเดิมนะคะ ไปไสเฮาก็มีเครื่องปั่นไฟใส่ตลอดนะคะ ยาวไปถึงนู่นเลยนะคะ เรียงกันไว้ ผมก่อนนอนผมก็กินชุดหนึ่ง ปวดๆ ก็หายไป โอ้ย ไม่ปวดยัง ไม่เอาไม่ไหม ไม่ผ่าน เมื่อก่อนผมก็ใช้ เขาบอกกระดูกสันหลังพันเส้น นั่นแหละ นี่เขา ไปหาหมอ หมอก็ว่าอย่างนี้ นี่ค่ะ มาหมอหลอดเอง ไปใช้เอง หมอนกระดูกข้างล่างอะ ร้อยให้มันถูกมันตรงขึ้นมาเป็นก้อน นักเรียน 40 กว่าคนไหม เนี่ยก็ตรงบ้านที่อยู่กันเนี่ย มีอยู่สามคน ไปทำบุญด้วยกันนี่แหละ มา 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 มาเบิ่งเบบี้ ไปแล้ว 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 ทิ้งมอโคกไปแล้ว ได้เด้อ มันบ่ได้หนักปานนั้นเด้อ ได้ เห็นบ่ เออ บอกไม่เก่งไปเก็บเดินนี่เลย ตาแล้วบัดนี้ ถือแม่ถือจับแม่บัดนี้ จ้า จ้า ท่านมากระตากเด้อ ท่านมากระตาก เออ เฝ้ามา เฝ้ามา บอกไม่เก่งไปกู้แล้วเร็ว เอาตำรวจสิมาแล้ว บ้านจะคน 10 คน ปาด โอ้ย หนีก่อนเด้อ เออ ตายแล้ว ปาดมา 10 คนมานี่ เอาตำรวจเพิ่นมาให้ตากผ้าบ่ ตำรวจมาให้ตากผ้า ไปหลังเหรอ เอาท่านมาแทนเลย ผ้าตากข้าวนะ ย่านเนี่ยมันหนาว เดี๋ยวนี้ไปทายหนามัน แล้วมันกระตากเห็นเนาะ เฮ้ย เราของว่าก่อนแห้งหลาย ทางรถน่ะ เขาเห็นทาง รถ มวยเอ้ย ตำรวจจับเด้อ มวย โอ้ย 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 เขาบอกไม่เก่งเก็บเลยเดี๋ยวนี้ เอาเรื่องไปถ่ายคลิปเลย ไปแม่ หนาว จังมากเลย มากินขนมต่อเร็วๆ เร็วๆ นุ่มกระตาก ที่หนาวความเด้ ตากอีหยัง นุ่มตากผ้าห่มเด้ เด้ บ่ล่ะ ไม่ช่วยไปซื้อน้ำไม่ซ้าย กินข้าวกับหยังพ่อ ข้าวกับตำบักหุ่ง ตำบักหุ่ง เอา คือบ่เอา บ่กินทอดไข่กับอันนั้นน่ะ บ่กินบ่ บ่ มีทอดไข่กับอันแจ่วปลาแดกบองเลย เอาอยู่พอละ อ๋อ กินซ้ำนี่ มันจะต้มไข่ก็ต้มบ่ทัน มันไฟ มันบ่มีไฟ กินข้างทางกินง่ายเนาะพ่อเนาะ โอ้ มึงแน่ เบิ่งหมู่ก็มาขอกินแล้วพ่อเอ้ย ชาวโลก เพื่อนร่วมโลกเฮานั่น ยังให้กินดอก มันกินบ่เป็นดอกตำบักหุ่งนั่นน่ะ มันเป็นหมาว่าวไทยหรือเปล่าล่ะพ่อ ตำบักหุ่งมันก็เผ็ด เออ กินบ่ได้หรอก มันเป็นหมาว่าวไทยไหมล่ะพ่อ มานครสวรรค์เขาเว้าไทยเด้ จะรู้เรื่องไหมอ่ะ เอาให้ยับเขา ยับเขา เป็นไหมล่ะ ตำบักหุ่ง ฮะ เดี๋ยวนี้เป็นเรื่องของกีตาร์เท่าไหร่ เออ ไปเฮ็ดอิหยังก็ขี้ตาคือหลายแท้ เอา คือตอดเขา ตอดเขาคักแท้ อ๋อ เอ้า ไม่พักพร้อมกันกินมาเนี่ย มันไม่มีอะไรกินใช่ไหมอ่ะ อุ้ย ดูท่าทางเบิ่งพ่อ มันมีแต่โครงกระดูก รถเราไปตรงนั้นยังไม่กับข้าวให้กิน ไม่ข้าวให้กิน มันมีไว้อยู่ ต้องไปที่ครัว อันนี้ของไม่มีเลือดไม่มียางตัวนี้นั่นนะ ตำบักหุ่ง นี่อยู่พ่อซื้อนั่นมามันขึ้นบ่ได้ เอามันกินอีหลีพ่อ แสดงว่ามันอึดอยากกินแน่เนี่ย โอ้ย อยู่ก็เห็นนี่แล้ว หมากินตำบักหุ่ง มันหิว มันกินตำบักหุ่ง เอา ปั่น ยำให้กินอีกต่างหากเลยนี่ โอ้ย ว่า มาเบิ่งแม่ว่า เบิ่ง มาเบิ่ง หมากินตำบักหุ่ง เร็วๆ มาเบิ่งเร็วๆ มาเบิ่งหมากินตำบักหุ่ง ไวๆ อันนั้นดี เอาไข่มาให้มันกินนำ ไข่ ใส่ทอดไข่ ทอดไข่ หลานสาวเจ้ากิน กินหน้ารถ อยู่ในจานไข่เนี่ย สิไปเรื่อยเลย เออ เรากินรถ มาเบิ่ง มาเบิ่ง มันกินตำบักหุ่งแหม หมามันต้องโหยหิวมาก มันหิว เบิ่งตาลี่เอาตำบักหุ่งให้มันกิน มันก็กินนะ มันกินเผ็ดได้แหม ว่า เก่ง ว่ากินเผ็ดบ่ เอาว่าก็กินเป็นหวา เบิ่งเนี่ย อุ้ย หมากินตำบักหุ่ง ตำบักหุ่งกับเผ็ดบาดเดียว ตาลี่กับเผ็ด เฮ้ย ตาลี่ก็สิไห้เหรอ เออ เบิ่ง ตาลี่ย่ำข้าวให้หมากินพร้อม หมาวัดก็จั่งซี้ล่ะ มื้อนี้พักแรมนะคะทุกคนค่ะ อยู่ที่ มจร จังหวัดนครสวรรค์นะคะ มาพักแรมกัน หลวงพ่อเจ้าคณะจังหวัดนะคะ ก็เปิดศูนย์ห้องประชุมให้น้องๆ ได้พักได้พากันนะคะ รถขนดินตัว แล้วก็จะเรียงแถวกันอย่างนี้นะคะ อุ้ย อ๋อ ทางเที่ยวเพิ่นเนาะ หม่องเพิ่นไปเฮ็ดงาน เฮาตันทางเพิ่น นี่ ตัวนี้ก็มาอีกแล้วนี่น่ะ ตัวนี้ช่วงอ้วนๆ อยู่ แสดงว่ามันได้กินอยู่ แต่ว่าตัวนี้ผอมๆ ตัวนี้มันอยู่นี่ โอ้ แยกฝั่งกัน คันว่าเห็นหมาสิกัดกัน แม่ แม่ หมามันสิตีกันพะนะ มันมากัดกันเลย แม่หมาสิตีกันไปเบิ่งดู มันสิตีกันบ่ มันสิตีกันบ่ โอ้ย เออ ตาลี่ดังแดงเบิดแล้วนะ ตาลี่นะ เผ็ดตำบักหุ่ง เอ้า กินอยู่บ่ ต้องกินเด้อ ต้องกินเด้อ บ่กินบ่ได้เด้อ อ๋อ เดี๋ยวเบิ่งหน้า อู้ มันมีสามโตพุ้นนะว่า กินบ่ วิ เมิน วิเมิน เออ อุ้ย แต่เนี่ย ฟังเนี่ย แต่ลิโตนอ่ะ ตัวเบิ่ง ตัวดำมันผอมแห้งนี่ว่า เห็นบ่ มันบ่ได้กินข้าว ตัวแดงน่ะ มันได้กินข้าว มันเลยอ้วน เห็นบ่นี่ น่าสงสารตัวใด สงสารตัวนั้นหยัง มันอ้วนอยู่นี่ ตัวนี้น่าสงสารนี่ เห็นบ่ มันมีแต่กระดูกเนี่ย เห็นบ่นี่ น่าสงสารเนี่ย พอต่อไป ต้องคืนแล้วล่ะ พอมันอิ่มแล้วล่ะ เอาเป็นจังบ่เว้า ฮะ เป็นจังบ่เว้าบ่จา เออ คุยกันติ เออ เห็นบ่น่ะ ท่านว่าเขาสงสัยอยู่น่ะ ทำไมไม่พูด เออ แล้วขี้ตาน่ะมาจากไหนมั่ง ฮะ กินให้หมด ไม่งั้นพ่อเก็บนะ กินให้หมด กินให้หมด เอาอีกไหม เอาตำหมู่ไหม เดี๋ยว มันก็สิเผ็ดคือพ่อหั่นล่ะ โอ้ย พ่อกินบ่ได้เลยเผ็ด เอา เดี๋ยว เอา กิน วิว่า เบิ่งมันกินตำบักหุ่ง กิน มันเผ็ด กินไหม มันเผ็ด ไม่กินแล้วใช่ไหม บ่กินแล้ว โอเค โอเค ไป